ตัวเลี้ยงของเล่นไว้อยู่เทิงสูง มันซูนบ่ถึงนั่น ว่าสิบ่ติงจัก 10 ปี ขี้ถากเลย แต่งห้องซื่อ เกี่ยวกับบัญชี กับช่าง ก็บ่เป็นบ้า ก็มีกุญแจ ก็มีเสียง มีห้องห้อยกุญแจ ได้มาอยู่บ่ เดี๋ยวเขาจะได้บอกไปนำทาง เดี๋ยวไปตลาดเพิ่ม ต้องงานวางกองกันไว้ มานำหมู่มัน กับเฮ็ดนั่นแหม ก็ว่าสิบอกพ่อบอกแม่จั่งใดเนาะ ตอนกูว่า ตัวมีเมียแล้วยังมีพยานด้วย กูนี่ต้องหลักฐานพยานแท้ตัวใด ยังว่าหลักฐานตัว เฮ้อ เออ มันลุ่น มันลุ่น พยานมันลุ่น นับบัญชี นับรอบ อัตรา ทีละห้า นับองค์ เทิงองค์ที่สาม แล้วเทิง 500,000 ที่สาม แล้วขึ้นมาครองหนึ่งกับพระองค์หนึ่ง มีผู้ขายกับผู้ซื้อ มีบิลวิดีโอ นับอย่างละ ขายพระพิมพ์เงิน ขั้นตอน มีกำไร นับองค์ ออกมาเอง มีเงินมีของ ออกมาเองเห็นก่อน มีเงินมีของ เทิงเม็ดที่สาม นับเป็นเม็ดละเอียด อย่างละ ของถืกกฎหมาย บ่สูญสลาย บ่สูญสลายอีหลี มีเบิ่ง ออกมาเอง บอกไว้แนมทัน มีกล้องวงจร มีหลักฐาน ได้มาอีหลี บ่ได้ตั๋ว มีผู้โอนเข้า บอกก็จำได้ ก่อนจะนับรอบใหม่ ในรอบที่สี่ แล้วนับหนึ่ง แล้วหมายวิดีโอ แล้วหมายจุด ได้มาเติมอีก 500,000 กับพระองค์หนึ่ง มีสองข้าง มีผู้ขายกับผู้ซื้อ มีบิลวิดีโอ บ่สูญสลาย บ่น้อยลง มีตั้งราคา มีเงินมีของ ขายพระกับพิมพ์เงินนั่นแหม แบบตำรวจคู่ หม่องมันได้ดี หม่องมันนับทีละอย่าง แล้วนับทีละเม็ดก่อน ทีแรกออกมาเองให้เห็น แล้วเบิกออกมาใหม่ยัง 500,000 แล้วหาหม่องวางไว้มี 500,000 เป็นเงินสด มีคนซื้อ มีตัวเลขเงินจริง มีคนมีเงิน มีบัญชี มีพยาน เฮ็ดจั่งใดมันจั่งสิบ่เออเหรอ มันก็มีเอกสารบิลข้อความ สะดวกเฉพาะ ไอดีส่วนตัวพิเศษ เป็นหยังคือต้องเที่ยวไปธนาคารนั่นแหม คือมีคำอธิบายจั่งซี้ นับรอบ นับอย่างละ ทีละห้า มาอีกคนละอย่าง แม่นมีตัวเลข มีคนมีเงิน มีเงินสด นับรอบใหม่รอบหนึ่ง ออกมาเองเห็นก่อน ถ่ายวิดีโอต่อ แม่ง โอ้ย เจ้าไปนำเฮ็ดหยังน้อ กูยังบ่อยากได้มันไปนำเลย อยู่คนละหม่องน่ะแม่นหยัง เว้าก็เว้าแบบหลบไปหลบมา กูพ้อมันตอนใดวะ กูจั่งว่า นอนหั่นก็มีอยู่ดอกบางเทื่อ มันพ้อเนี่ย เหนื่อยเลย เออ โอ้ย เอาเองก่อน โอ้ย 3 กูได้เม็ดหนึ่ง 4 เม็ด เออ เออ บ่ไปไกลมาเลย ตัวจะบ่ฮอดแสนบ่ เป็นเงินสดกับในบัญชี ก็มีไพ่คู่หนึ่ง มีคนขาย มีคนซื้อ บ่สูญสลาย บ่น้อยลง ผลิตไปนำ ตัวออกมาเองอีกห้าแล้ว มีพระคู่หนึ่งนั่น โอ้ย ยังวะ เป็นนำมีคลังมีบัญชีบ่วะ หรือเป็นนำมีบัตรบ่วะ มีบัตร ATM บ่วะ มีโอน กูก็เป็นแต่แบบว่าเว้ย มีกำไรทุน มีเอกสารแล้วมากกว่า 10 ปี แล้วมีคู่มือวิธีการใช้งานตอบท่า กาย 10 ปีมันยังโอนๆ กันอยู่นั่น สิเล่นด้วยอยู่มั้ง แต่เบิ่งจากระบบแล้วก็หัวเช็คตัวเลขแบบใส่วัตถุโบราณเข้าไปเป็นอุปกรณ์ห่อ แล้วก็มีโปรแกรมแล้วไว้เติมเต็มและแยกสีนะ มีค่าเจรจาแล้วเขาหาซื้อกันเท่าใด เอกสารนำใด เข้าใจบ่ ตัวเลขที่ไม่ซ้ำกันแล้วเอกสารจำนวนการผลิตของหัวเช็คที่มีปริมาณที่ไม่ซ้ำกันในหนึ่งธนาคารที่รู้กันว่าแตกต่างจากสีที่เขาเลือกไว้แล้วฉีกให้ คือมีปริมาณราคาของปี พ.ศ. ของวัตถุโบราณที่มีอยู่จริงต่อจากเป็นตัวเลขเงินมีอยู่มานาน ตั้งราคาโดนไฟไม่หมอง สิ่งต้องการโดนไฟไม่หมอง ค่าขึ้นรูป ตัวสลึงบ่วะ ตัวน้ำหนักเท่าทองบาท ทองบาทหนึ่ง ต่อจากทองบาทหนึ่งมันก็ว่า ทองคำขาวแต่เป็นทองคำดิบเนาะ มันต้องโดนไฟไม่หมอง เก็บเป็นเหรียญ ใส่หัวเช็คหนึ่งจำนวนนับอย่างละ แล้วหัวเช็คสี แล้วก็โทรไปทางร้านคลังผลิตเงิน แล้วแยกสีหัวเช็ค แล้วไว้เติมเต็มกับหนึ่งจำนวนของหนึ่งอย่างของหนึ่งใบที่ไม่ซ้ำกันของจำนวนตัวเลขการผลิตของหนึ่งหน้าของหัวเช็คที่มาถามว่าใครเอาไป ที่มันยาวขึ้นมาเอง แล้วมีระดับแสน ระดับหมื่น แล้วก็ระดับล้าน แล้วก็แยกคนละสี แล้วก็ลิ้นชัก ตรวจสแกนลายนิ้วมือ ใส่รหัสกุญแจขั้น แล้วก็ทำแบบระเบียบ แล้วก็มีโปรแกรมกด แล้วเช็ค แล้วแยกไว้ที่ตรวจ แล้วบันทึกจำนวนตัวเลขหัวเช็คกับหลักฐานวัตถุ แล้วก็คุณฟังนะ ต่อจากมีวัตถุ มีบัญชี อยู่ในคลัง มีทุนมีกำไร ในจินตนาการหัวข้อ พอมีที่ แล้วก็ขี่รถเอาวิดีโอไป แล้วก็คุณจะเห็นเอ่ยเข้าเอ่ยออก พกไว้ในกระเป๋า ไม่ก็แขนคอ เนื่องจากเอาเงินแปรรูปปลุกเสกเป็นพระเครื่อง ตั้งราคา หาซื้อกันเอง ไม่หยุดทำ ค่าขึ้นรูป เป็นศิลปะ ไม่สูญสลายไม่น้อยลง สีไม่ตก ปริมาณ น้ำหนัก จดทุน ค่ากระดาษเท่าไหร่ แล้วก็เติมสรรพคุณตรงที่หาวัตถุดิบได้ทางธรรมชาติโดยไม่สูญสลายและปลวกไม่เจาะ รับซื้อแต่แกน แปรรูปเป็นกระดาษ ต่อจากพืชสังเคราะห์แสงเป็นแกน เป็นเพชร หลังจากการเผาไหม้แล้วบ่มเอาอาถรรพ์กับสัตว์สิ่งมีชีวิตที่เสียชีวิต และไม่มีที่รั่ว แล้วเป็นถ่านที่ผ่านการเผาไหม้ แล้วหาที่ซ่อน แล้วกำหนดเวลาค่ำคืน บ่มดิน แล้วก็ตั้งราคา แล้วก็บอกไว้ เอาตอนสุกมาด้วย หาที่วางรอ สับเหรียญเข้าคลัง ในตำแหน่งที่ปลอดภัยสะดวกเฉพาะ หลังจากจัดเสร็จ แกนแข็งคาบเงินเหรียญและเหรียญงอจากตัวที่เหรียญที่ขึ้นรูปเสร็จ แล้วส่วนใบที่ตีนคุบ โอ้ย ค้างบอกกูตีนกูเองเอ้ย กูตีนกูเองเอ้ย กูถือเลย หมู่เขาก็อยู่อยู่นี่แหม ไปตลาดเบิ่งนี่แม่นหยัง เจ้าเชื่อข้อยอยู่บ่ ไปขายของตลาดบ่ได้นั่น ใส่นั่น บ่คือหลาย อีห่านั่นนั่น ขายของตลาดบ่ได้ เคยให้ซื้อกิน บู๊ อยู่ไส ลูกสารวัตรนี่ คู่บามเด้ เกินไปค่อยคงจะบริเบรกบู กูว่าพักเครื่องแล้ว ท่านได้เว้านะ กูบ่ซ้ำมันเด้ สิว่าหน้าใหญ่เออเลย หน่อยหน้าใหญ่โตใหญ่ อย่างหนึ่งเด้อ อีข่อย ในไฮไฟ กูเบิ่งแล้วเบิ่งอีก ต้องเฮ็ดหน้าคืออีข่อยในไฮไฟเด้อ ดูดีหลาย เนี่ย ทีนี้จะหมุนตัวรอบ โอ้ย ต้องปุ่มคนขับรถ กูใส่ กูถีบเลย เราอี เดี๋ยว ยังนะ โอ้ย ดูบ่ดีหยัง ออกซิเจนแม่งเป็นสร้างแข่ง แต่คนละอย่าง เฮาเฮ็ดคนละธุรกิจสร้าง กูว่าประกอบเครื่องผลิตกันแล้ว ตอนถัดไปเป็นอุปกรณ์แล้ว ค่าของขาย ก็เฮ็ดไปแล้ว กูแต่งสิน กูซุปเปอร์ฮีโร่ขายไปก่อน แล้วมีเฮ็ดบัตรทุนมาเท่าใด สั่งมาลงทะเบียน แล้วคือเห็น จิ้มปากกา บ่ คือวงกลมได้ วงกลม สิ่งนี้ขึ้นมาว่าตุนบ่ มีกล้องวงจร มีเห็น มีตัวตน บัตรประชาชน มีแท้ แม่นหรือหยัง แต่ของข้อยยังบอกอยู่นั่น คือแรงดันวิญญาณถามหยัง คันแยกร่างใส่เป็นบ่าวตัวหนึ่งนั่นแหม แต่กลัวกูแล้ว กลัวหันหลาย บอกแบบเงินกองใหญ่แม่งยืนเบิ่ง นี่ ยังไม่ไกลเบิ่งละ ไกลดากเลย สุปีศาจดึง 18 บวกมัน ลึงอีหลี ไม่เว้ย กู เพราะว่ากูสิเฮ็ดอิหยังวะ แตกสองหลัง บอกออกทางการลูกสาวติ ยังบ่ทัน กูกะสิขี้ใส่ กูขี้ก่อนอยู่ว่า กูขี้ก่อน โดน โอ้ย ไม่ได้ กูขี้ซะก่อน กูบอกเดียว กูเรื่องขี้ กูใจหรอกตัวนี้ แม่งเอ้ย บักห่าเริ่มสิมีลายแล้ว โอ้ย บ่เบิ่งในจอ ความจริงบ่แม่นแนวนั้น ก็แบบคือฝัน กับบ่ฝัน กับตื่นขึ้นมาเป็นคนเรียบร้อย ก็บอกไว้ ค่อยอธิบายบ่ แล้วแล้ว ก็มีเบิ่งนั่น มันสิเป็นไปได้จั่งใด แล้วก็นั่งเบิ่งมัน แล้วก็ขี่มอไซค์โซ่ ปั๊ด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  โอ้ แล้วขับรถสักกะพา เปลี่ยนลาย เขาเก่งจริง โอ้ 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 แม่ง โอ้ โอ้ มึงว่ามันสิเฮ็ดหยังอยู่นี่ โอ้ย มันก็สิวิดีโอบอกแม่มันแล้ว ก็มีอัลบั้ม แล้วก็มีปี พ.ศ. แล้ววันที่ แล้วมีตัวตนเว้ย แล้วเตรียมห้องท่าแล้วกับทุน กับแม่นเหลืออิหยังมันคือสิบ่ฟื้น เป็นหยังซั่นมันก็ตาย อธิบายมันหาย มันก็ฟื้นเท่านั้นแหล้ว ก็คือเอาคืนฟื้นเบิ่ง เอิ้นหยังบ่ รักษาให้หายฟื้นคืนชีพ โอ้ เฮาคืนบ่ได้ล่ะ คืนบ่ได้คือหยัง คือบ่ทันเบิด มันมีหยังแหน่บ่วะ ก็ไปขายเองได้บ่ อันตรงว่าบ่ สักสิบ่เว้นแต่แม่กูแล้ว ของจรเพิ่นสิเป็นบ้าจั่งใด อู้ คือดี แต่ตรงนี้ก็ดี เดี๋ยวพาไปแจ้งตำรวจเร็ว ก็คือว่า สมันเดี๋ยว โอ้ย แบบคือบอกไว้เว้ยว่าแต่บ่ฟื้นมันก็ฟื้น นั่นของเขา ผมก็สิเอาลงสิบ่สูญสลาย บ่มีของจร ยังมีนักวิญญาณ มีความคิด มีความรู้สึกจำได้ มันต้องไปหาหม่องก่อน แล้วบอกให้มันขึ้นก่อน ก่อนแหม แล้วมันสิมีตัวตน แล้วมันก็สิฟื้นในห้องล็อกข้างใน ตัวอย่างมา บัตรประชาชนมีแท้ คือตกของบ่ อีพอต้นไม้ จะบินวีโอ นึกว่าโกแมงไปบ่วะ ฟังความหลายเว้าพื้นจะปืน บุ้ย บ่ มันก็สิเอิ้นคือ มันฮ้องดัง อีคนใส่ อีคนใส่ อีใส่กู ทั้งนั้นก็ซ้ำอีกทีเว้ย ดี ยิงไหม โอ้ ปวดหัวกูวันนี้ โอ้ย เฮ็ดบ่ได้ กูว่าอยู่ คือได้ล่ะ มาดิเบิ่งก็แต่งเมียขึ้น สั่งน้ำหนักตี กูก็ว่าอยู่ โอ้ย กูบ่ค่อย โอ้ย ห่า เกิดมานี่ก็คือเสาโปรย ต่อยก่อนบ่วะ ถ้าตีก็ได้หน่อย มันถึงเอิ้นอีหัวจ่า ก็ปั้นกูเว้ย แม่งเอ้ย ดีได้วะ คือไปดาก่อน ตัวจะยังรวย ตำรวจ ตำรวจหมอผี เป็นประหาร ก็มีทุนมีกำไร เฮ็ดบ่ขาดทุน เอ้ย ขอโอกาสเทียนจิกดอก พอแสงสว่าง กายร่างเสือ ทะลุข้างเฮือนไป วูบๆ เร็วเกี่ยว บึบ เด้กู ต่อยทันบ่ปานเอาเอง ให้เอกสารประกัน ยังไม่กูขาดทุนใด ถึงผู้เดียว มีสี่มีอีกเทื่อหนึ่ง ออกมาก่อน ว่าหันนับใหม่ เงินมีของ ตัดหน้าอยู่เลยอ่ะ เหลือปานเอาเอง คนมาพอ มึงเอาไป มึงก็บอกว่ามึงเอาไป ว่าเฮ็ดจังซั่นจังซี่ เฮ็ดคือหลาย เฮ็ดมากไป ว่าเฮ็ดมากไป ว่าขายกาก มีหมู่เล่น พ่อแม่บ่ตาย คักเลย ก็แม่นเว้ย ให้ไปเลาะแนว อีกจักหน่อยนะ บ่ไปกินผู้สาวเว้ย หมู่เอาครับ หมู่สาวมีสาวกิน มันนำงอ บ่มีเงิน มีของ ผ้าใส่ มีของดี เตรียมจะถา มันยัง ถือไฟมอง คันได้ทองมา โอ้ เฮ็ดเองก็ได้ โอ้ เฮ็ดเองก็ได้ ก็เส้นทาง อะไรไม่ งานเฮ็ด มีหยังอีกหน่อยบ่ ต้องแก้ตัว ยังบ่ วิเศษกว่า มีทองแท้ซื้อในห้าง แปรรูปปลุกเสกขึ้นห้าง ขึ้นเส้น ติดป้าย มีทุนมีกำไร ค่าเฝ้า กำไรซื้อมาอ้าง ยุคสมัยที่มีการสร้างน้ำหนัก เล่นกำไรวัตถุ มีหลักฐานปี พ.ศ. เติมเต็มเข้าบัญชี นับจำนวนอย่างละ หาซื้อกันเอง มีดอกเบี้ย มีการเจรจานับพันละบาท นับแบบปี แล้วมี 12 เดือน แล้วปีละ 120 เลยมี 12 เดือน นับแบบเดือน นับแบบสัปดาห์ เปอร์เซ็นต์ ใส่ต้นว่าใส่ต้น ใส่ดอกว่าใส่ดอก แล้วลดทั้งต้นทั้งดอก โดยเครื่องคิดเลข กำหนดเวลา ข้อมูลอย่างละเมื่อมีต้นมีดอก นับแบบเป็นปี นอกระบบในระบบ มากกว่านั้นหรือน้อยกว่านั้น คือ มีทุนมีกำไร ได้แบบประจำ ได้มาพออะไร พอมีบิน มีกำไร มีเงินมีของ มีทองแท้ มีสิ่งวิเศษอะไรที่มากกว่าระบบที่ค้นพบกับขั้นตอนที่เรียงไว้ คือได้มาเอง หาที่ว่าง สุขแล้วสุขเลยสุขจริง มีตำแหน่งที่ตั้ง มีเครื่องหมายตำนาน สิ่งที่ได้มาโดยมหัศจรรย์คืออัญมณีเพชร พืชสังเคราะห์แสงเป็นแกนเป็นเพชร อีกรอบในวิดีโอเดียว เป็นเพชรจริง บำรุงรักษาฟื้นฟูฟื้นพลังให้ร่างกายแข็งแรง เป็นแกนเป็นประโยชน์ต่อมนุษย์ เป็นเรื่องที่เกี่ยวกับระบบนิเวศทางธรรมชาติ ที่มีพลังงานโอโซน พืชสังเคราะห์แสง แล้วข้อมูลที่ต่อจากการปลุกเสกแปรรูปปรุงดิน อาถรรพ์ ดินกอง อยู่เหนือดิน หลังจากสุกจริง มีที่ว่าง เกิดความมหัศจรรย์ มีการสะท้อนแสงเห็นเงา โดนไฟไม่ละลาย ไม่ใช่พลาสติก เมื่อเป็นเพชรที่นำไฟฟ้า มีน้ำมันหวาน แล้วมีเครื่องบุหรี่ไฟฟ้า แล้วมีที่กรองและเก็บน้ำมันหวาน และมีการขยายตัวในเม็ด คุณจะแค่เติมไฟกับฟิวส์ปรุงรส แขนคอ มันต้องการเม็ดนั้น เม็ดนั้น เม็ดนั้น เจไม่เม็ดนั้น เม็ดที่เก็บน้ำมันหวานได้ กับเครื่องพ่นควัน ต้องเป็นจมูกแบบเวมอน ไม่ใช่ไหมฮะ แมดแม็กซ์ ตกหัวใหม่ เทสมองบ่สูญสลาย สัมผัสปลุกเสกเติมไฟ เอาแบบเครื่องในบ่ใช่เครื่องในตันเด้ เครื่องในผ่านการเคลือบแล้ว บ่มีที่อุดตัน มีการเจริญเติบโตไปอย่างระบบบ่อุดตัน มีการทำงานการเจริญเติบโต มีการปรับความเพียงพอแล้วระบบที่สมดุลสมบูรณ์แบบ ขณะมีการเจริญเติบโตของปอดลายนิ้วมือ สมองที่ไม่สูญสลาย แสงไฟไล่ซิม เลขบัญชี เกิดการตอบสนองที่หามากับกล้องและพยาน ทำจำได้ สูญสลายมันน้อยลง ใส่เปลือกและขาบ ไว้ตอนกลายร่างแปลงร่าง พายกระเป๋า แล้วแต่งใส่ไฟบึ้ม มีเครื่องเสียงข้างหน้า ดีเบต มีเองบ่ ขายลูกท้อง 9 เดือน ไก่ท้องใหญ่ องค์มายืนดูดนม สุดจริงเลย กูจะเป็นอมตะอีกเบิ่ง มึงจะว่าแต่แมดแม็กซ์ กูเครียด ติดไอ้ฝนในเมือง ทหารก็มาฉีดสีสเปรย์น้ำเลย เรื่องของบทเรียน คือก็เลยถือว่าก็แต่ง ก็มันเงียบกันสงบหลาย ต้องไปทางผลกับทอง เดี๋ยวสีปากเดี๋ยวไอ้คนเล่งแล้วถ่ายรูป แล้วก็บอกเห็น แล้วก็มีได้ยิน แล้วก็มีเบิ่งในเมชัน แล้วก็ออกมามีน้ำหนัก แล้วมีน้ำหนักในกล่อง แล้วมีกำหนดเวลา กลางวันและกลางคืน สูดไฟเพิ่ง เป็นสาง แอคชั่นตำรวจบ่อยู่เลย เบิ่งในกล้องวงจร เดี๋ยวของขบวน เดี๋ยวมีการพัฒนาของอุปกรณ์ยานพาหนะ เอากำไรเฮ็ด ตกแต่งไฟ ไล่เข้ามาแบบความเร็วเพลิงเป็นอมตะ พร้อมเอฟเฟกต์มีน้ำหนัก พร้อมเสียง ระบบป้องกันอุบัติเหตุ สวยขัน เวลาก็มีเที่ยงวันแล้ว เที่ยงคืนแล้ว วันที่เวลา สิ่งที่มีในจินตนาการมากกว่าความฝันคือความจริง แล้วก็กับข้าวในจินตนาการ มีทุนและมีกำไร เป็นการลงทุนบอกไว้แล้ว ข้อมูลที่สั่งของเทคของ ต่อคอลเลกชันที่ต้องมีการเก็บ เป็นการพัฒนา และมีพยานทำให้จำได้แล้วอย่างหนึ่งนะ ความเชื่อว่ามีจริง กล้องวงจร มีสิ่งมีอัน ในการทะลุมิติ และมีสะพานทางเข้าทางออกทางเดียว เนื่องจากทางตันแล้ววิ่งลงมาจากทางตัน และมีทางเข้าในกำหนดเวลา 12 ชั่วโมง แล้วมีทางออกทางเดียวอีกขั้น ในเวลา 12 ชั่วโมง มีกลางวันและกลางคืน มีวันพรุ่งนี้วันมะรืน มันมาได้ มันกลับได้ มันต้องมีคู่มือคำอธิบายแนะนำกำหนดเวลา บางวันก็มาจอดให้ถ่ายภาพตอนกลางวัน เป็นงานอดิเรก ส่วนคู่มือวิธีการใช้งานมันบอก มากับประวัติลายนิ้วมือ ความคุ้นเคย สัมผัสปลุกเสก สิ่งที่ได้มาโดยชอบธรรม ตัวที่มีแสงไฟเพลิง ตัวที่สาดส่องมังกรเป็นไฟฉาย ตัวที่ให้สัญญาณมีเจ้าที่เตือน อันนั้นเขาไม่ได้เรียกเขาออกจากฝันเด้อ เขาเรียกมีให้ได้ยิน มีอุปกรณ์ มีงาน มีทุน มีกำไร เอาวางไว้เฉยๆ มันก็คือว่าหาตั้งราคาก่อนแรกๆ หลังๆ มามีดูเก็บรูปแบบตัวอย่าง รูปมิติ มีเข้าและออก มีทางเข้าทางออกทางเดียว มีกลางวันและกลางคืน เช็ควันที่เวลาในอุปกรณ์ เอกสารเป็นหลักฐานวัตถุ วันที่ ปี พ.ศ. แล้วกำหนดเวลากลับ แล้วมีหลักฐานเป็นเอกสาร แล้วสถานการณ์ที่แตกปกติแล้วมีกล้องวงจร มีตำแหน่งที่ปลอดภัย ค่อยเคลื่อนที่ลงอีกขั้นอยู่อีกมิติหนึ่ง โซวา นอกเหนือจากเรื่องแอคชั่นละครที่มีอยู่ ตอนที่ยังไม่เปลี่ยนหัวทดลองแล้วดัดแปลงร่างกายนะ อุ้ย เฮ้ย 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 ฉันก็ผี วันนี้เป็นวันศุกร์ เป็นวันเสาร์บ่ วันนี้ เขามาซ้ำคืน 2 วันอยู่บ่วะ ไม่รู้หรอก คือมัน พ่อมันอยู่ไส มันอยู่ไสต่างกันเลย มันผูกเนคไทบ่วะ เรียบร้อยมันแล้วบ่นั่น ไม่ เวียนหัวมัน แม่นมีเปลือกหลายชั้น กับเติมควัน ปรุงไฟพลังงานหมุนเวียน บ่มีหม่องหัว มีคนถึงใน หน้ากากเติมควัน ฆ่าบ่ตาย มีร่างมุกอีกคันหนึ่ง ร่างน่ารักอยู่ชั้นใน มีเปลือก ไม่มีที่อุดตัน ไปอย่างระบบ เชื่อมต่อแบบไม่มีการสะดุด ความรู้สึกที่มีเปลือกและเปลือก แล้วก็ขึ้นรูปหล่อ และโชว์ซิกแพค ตัวอะไรอะไรก็แล้ว ยังไม่แน่เท่าตัวเปลือกมีแกนข้างใน แล้วลูกไม่หล่อกว่า เพราะอะไร เพราะยังบ่ทันได้ถอดเปลือก เผื่อตายก็มี มีหยังก็บ่ก็ดัดแปลงแล้ว ดัดแปลงแล้ว เป็นตาเบิ่งแล้ว ควายเอ้ย ลูกมันแต่โตนั่น เพราะมันมีเปลือกที่สั่น เปลือกคือรูปพุ่นนี่ ยังนั่น พลังงานหมุนเวียน เป่าควัน เติมไฟ มีหม่องหัว มีการเคลื่อนที่ของใบพัด มีได มีพลังงานหมุนเวียน แบบบ่ลืมหายใจ ผู้ใดบ่ก็ติดเครื่องปุ่มกดสัมผัส ตั้งเวลา ตรวจร่างกายหายากได้ คือมีเปลือกข้างใน ก็บ่แม่น มีเปลือกข้างนอกหลายชั้น กะว่าสิตายมันบ่ตาย กะว่าสิดึงออก คือมันนอนหลับซื่อ เมื่อยขี้คร้านไล่ต่อ มีเปลือกในนั้นคือรูปถ่า บ่เห็นบ่ ใส่เปลือกคือรูป โอ้ มันบ่เป็นต้นไม้บ่ สุดยังว่านั่นว่า ห้วย อาถรรพ์ที่มีชีวิต ที่กลับมาได้ โดยมีค่ายังไม่ตาย มีทรัพย์สิน รู้ว่าฟื้นจริงก็มี เพชรแท้ข้างใน เวียโก้ แม่แม่ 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 แม่แม่ก็ แม่แม่ก็ แม่งบ่ มีถังน้ำมันบ่นั่น สิถิ่มถังน้ำมันแล้วข่อยว่านั่น มาก่อน คือหยังมีธุรกิจกำไร กำไรมันละก่อนนั่น ถังใหญ่ แม่งที่ โอ้ ตะพูนนั่น ตะพูน ไปตะพูน มันบักสั้นนั่น เอามามิด เห็นเสื้อมึง ยังก็มันเครียดสิมึงกูได้กูบอก นี่ก็ไป มีอย่างที่ มึงก็บ่มาประกอบเครื่องมือกับตั้งกล้องวงจรนี้ ว่ามีเบิ่ง ก็คงเจ้าของ ปกติกูก็อยู่ซั่นแหล้ว ต้องมีเบิ่งก่อนที่อยาก จั่งสิอยากได้ ตัวนั้นมันมีเอกสารให้อ่านอยู่แล้ว กูบ่ได้โง่เด้อเว้ย ตัวนั้นเปลือกขังวิญญาณ เนื่องจากมีอำนาจจากพื้น เข้าเปลือกขังวิญญาณ ตัวเฮ็ดแล้วนั่นบ่ ตัวมีเบิ่งในคาบาว ตัวนั้นนั่นหาวิธี ตอนฮู้ว่ามันมีวิญญาณ มีความคิด มันตายแล้วมันก็ยังบ่ทันได้ลืมคิดก่อนนั่นแหม มันมีความรู้สึกจำได้ แล้วมันก็ว่า พืชสังเคราะห์แสงเป็นแกน ต้องอยู่จั่งซั้นบ่ มันว่า โอ้ย อีกหน่อยมึงยังขี้ตั๋วกูหลาย มึงก็สิถอดเปลือกโชว์ร่างเพชรข้างในแมดแม็ก แบบเม็ดใหญ่ แกนเป็นเพชร โอ้ย กูฮู้ได้จั่งใด บ่มอาถรรพ์ต่อเสือ สิเอาสุกใหญ่ขึ้นลูก มึงยังเปลือกมัน เข้มไง ลูกมวยมันบ่ร้อย แม่นร้ายเกิน อีก คือลูกมันกับเปลือกมันเด้ คันเอาคาบาวไปเห็นเบิ่งน่ะบ่ สุกไว้น่ะบ่ แล้วมันก็สิคือคิดออก โอ้ย มันคือวางกัน มันจั่งสิปลดกุญแจกับสุด โอ้ คลายควัน แบบฆ่าเชื้อเป็นพลังงานหมุนเวียน ใบพัดหมุนแล้วก็มีปอด หายใจออกหายใจเข้า แล้วมีพลังงานไฟฟ้า แล้วมีกำหนดเวลากลางวันกลางคืน แล้วมีเวลาพักผ่อนชาร์จไฟ แม่ง มึงกวนตีนบ่ สิว่ามาหยังนั่น ใส่สูทแต่งองค์ เครื่องประดับเต็มยศ นุ่งรถเปิดวอ บ่แม่นดอก เฮ้ย อีกรอบหนึ่ง จักขบวน เรื่องแบบคนปกติเขาเฮ็ดกัน เมืองลูกมันเป็นหยัง ขอโทษแต่ละตัว รักเมียทีละสอง ขอขา ลงโดด สอง ขอขาลงโดด โอ้ย น้อง กูสิได้ปลดไว้ที่มือแล้วบัดนี้ สแกนแรงดันวิญญาณ ประกาศเสียง สังเคราะห์แสง เป็นแกน ยิ้มนัก แสงสีขึ้นลูก ข้อมูลอนุมัติภายใต้ชั้นบรรยากาศ สังเคราะห์แสงบาเรีย ตำแหน่งที่ปลอดภัย แม่ง มื้อนี้ก็ คนเมียให้แบกบ่ บ่แล้ว ชุดคุณนายบ่แม่นเด้ เจ้ามันสอนย่อย ตัวบริการโพดๆ ฉันบ่เอา ฉัน มันคือคนใส่ มันบ่หยัง มันต้องถูกจับเป็นทหาร บ่ครับ บังคับขัดขืน เฮ็ดคือหมู่ อยู่คือทหาร ส่วนแม่ใช่แล้ว หรูหราคุณนาย หัวใจ เดี๋ยวลม อีบ่อาบน้ำบ่มี บ่แม่นแม่นจริงๆ มันโทษประหารอยู่บ่ บ่ โดดๆ ไปมีประหารบ่ก็เน่าเอง ตอนมันเฒ่าแล้วมันเน่า เขาฆ่าเชื้อแบคทีเรียให้สลาย วิญญาณก็ถูกประหาร รอการกำเนิดใหม่ มันสิจำทุกอย่างได้จั่งใด โทษอิหยัง อีบ้านะ ลงมาเล่นเด้อ เนี่ยยัง มีตัวแปรคือปู่ทวดแล้วเมียงอก ออกหน้า ก็ยังเห็นว่ามันคักก่อนเบิ่งเตื้อ แล้วก็สิว่าตัวอื่นเป็นบ่ บ่แล้ว ตัวแปรของกูนี่สิมีหลายคนบ่ผิดกันนะ ทุกตัวมี ว่ามี คือเรื่องผมเจ้า เรื่องผมมึงว่า เรื่องผมบ่มีใด ต่อจากแสดงนิสัยและสันดานเป็นหลักฐานพยานทำให้จำได้ คำนวณที่ระบบสิ่งที่พูดแล้ว มีคำอธิบาย มีคำตอบรอ สิ่งที่เป็นไปได้ สิ่งที่มีอยู่จริง แล้วแผนที่ แล้วความเชื่อว่ามีอยู่จริงของบอแต่ละดวง ข้อมูลการอนุมาน ไม่ได้ข้ามขั้นตอน เครื่องหมายเท่ากับ พยานทำให้จำได้ ศาลตัดสิน อธิบายกฎหมายยุคสมัย บิลสำรองเป็นบิลสำรองในกล้องวงจร เป็นบิลวิดีโอ ดวงอื่นเห็นมันจะบอกว่าไง ก็ให้มันเห็นไปติล่ะ ก็ถ่ายทอดสดอยู่นี่ คือแม่นควาย มึงจะบอกกูเองกับกูเองฆ่ากันน่ะบ่ ก็บ่แล้ว เป็นไปบ่ได้ มันพิสูจน์ได้ สแกนลายนิ้วมือ คิวอาร์โค้ด ลงทะเบียนซิม เหลือการคำนวณนอกเหนือจากดวงเดียว คนรับตำแหน่งมีสองตัว มีเอกสารคำอนุมัติ กำหนดเวลามาหรือกำหนดเวลากลับ อยู่ในตำแหน่งที่ปลอดภัย ประโยชน์ที่ได้ แล้วสถานการณ์ แล้วอ้างประโยชน์ แล้วเพื่อ แล้วพูดถึงเรื่องยุคสมัยกฎหมาย คำอธิบาย มีหลักฐาน มีพยาน เฮ็ดจำได้ โอ้ย กูบอกว่าตัวจัดการแล้ว ของมึงก็ไปกับบีบีซี มีรูปแบบใบเสร็จ อ้างประโยชน์เพียง มันต้องได้กันเนี่ย มีประโยชน์ต่อการพัฒนา มีจริง จะขึ้นก่อน